ความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ต้านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้เมื่อเจ๊านี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตานตี้ได้กระตำบำเพ็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอมาปกปักฮักษาต้านสาธุชนตังหลาย ผู้ฮับฟังรายก๋านวันนี้ทุกท่าน หื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีลาภเหมือนกั๋นกู้ผู้กู้คนเน่อ วันนี้จะได้นำเอาน้ำธรรมกำสอนมาฝากมาฝัง ปี้น้องศรัทธานาบุญตังหลาย เหมือนกับตึงวัน เถิงแม้นจะบ่สบายตางก๋าย เป๋นหวัดเป๋นอาน แต่ตางจิตตางใจ๋นี่สบายอยู่ ตางมันสมองก็ยังมีความกึ๊ดความหัน สู้เปื้อหื้อต้านสาธุชนตังหลายได้ฟัง ก่อนตี้จะได้ฟังก๋านบรรยายธรรม ขอเจิญจวนปี้น้องป้อแม่ลูกเต้าหลานเหลน ปากั๋นได้ไหว้พระพุทธพระธรรมพระสงฆ์ หื้อเป๋นสิริมงคลเหียก่อน ตั้งอกตั้งใจ๋เน่อ ว่าตวยตุ๊ลุงเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะ คะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะ ธัมมะสาระถี สัตถา เตวะ มะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะ ยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้ปาปี้ปาน้องได้ไหว้พระเจ้า หื้อเป๋นสิริมงคลกู้เจ๊า กู้เจ๊า หื้อได้สบายอกสบายใจ๋ กู้วัน ถ้าว่าบ่จ๋ำเป๋นแต๊ๆ ว่าตุ๊ลุงจะพยายามนำเอาธรรมกำสอนมาเสนอหื้อปี้น้องตังหลาย กำสอนในตางพระพุทธศาสนา เปื้อหื้อต้านตังหลายได้เข้าใจ๋ว่า พระพุทธเจ้าสอนหยังไว้พ่อง ถ้าเฮาบ่เข้าใจ๋ว่าสอนหื้อทำบุญทำตาน ต๋าอั้นละ ก็เฮาก็จะฮู้น้อยไป ตุ๊ลุงจะพยายามมาเสนอเตื้อน้อยเตื้อน้อย หื้อได้เข้าใจ๋ สุดแล้วแต่ใผจะนำไปกึ๊ดไปใจ๊เน่อ บ่ได้บัก บ่ได้แบนหื้อใผคนใดคนนึ่ง บ่ได้ว่าหื้อใผคนใดคนนึ่ง จะไปกึ๊ดใจ๋ ฟังไปเรื่อยๆ เยียะก๋านไปตวย เยียะก๋านไปตวย แล้วก็ฟังไปตวย แล้วอันใดปฏิบัติได้ก็ปฏิบัติไป อันใดปฏิบัติได้บ่เตื้อ บ่ได้เตื้อ ก็เป๋นเรื่องความกึ๊ดของใผของมัน ธรรมะแป๋ว่ากำสั่งสอน สอนหื้อคนเฮานั้นมีธรรมะอยู่ตวยกั๋น หื้อมีความสุข ในโลกนี้เฮาจะอยู่คนเดียวก็บ่ได้ ต้องอาศัยคนอื่น เมื่ออาศัยคนอื่นแล้วจะต้องมีคุณธรรมประจ๋ำจิตประจ๋ำใจ๋ บุคคลผู้ใดบ่ยึดเอาศีลเอาธรรม บุคคลผู้นั้นจะมีโต้ษ จะมีโต้ษนักพ่อง ถ้าบ่เอาศีลเอาธรรมไปใจ๊นะ นึ่ง จะเสื่อมจากโภคทรัพย์ คนใดตี้บ่มีศีลมีธรรมนะ จะบ่ใค่มีทรัพย์สมบัติเข้าของเงินคำ เพราะว่าได้มาก็อย่าไปใจ๊ไปจ่ายในตางตี้บ่ดี บ่เป๋นประโยชน์ สอง เสียจื้อเสียเสียง เสียจื้อเสียเสียง บ่ใค่มีใผคบหาสมาคม คนตี้ปราศจากศีลธรรมนะ จะเป๋นคนเสีย นึ่ง เสื่อมจากโภคทรัพย์ สอง เสียจื้อเสียง สาม บ่องอาจกล้าหาญในเวลาเข้าสังคม สี่ หลงต๋าย คือต๋ายอย่างบ่มีสติ ห้า ต๋ายไปแล้วเข้าสู่อบายทุคติ อันนี้เป๋นว่าด้วยโต้ษของผู้บ่มีศีลบ่มีธรรม เพราะฉะนั้น ต้านสาธุชนคนดีตังหลาย ตุ๊เจ้าตุ๊ลุงจึงเอากำอันนี้มาออกกู้เจ๊ากู้เจ๊า เปื้อเฮาได้เป๋นคนตี้มีคุณธรรมอยู่ตวยกั๋นม่วน บ่ว่าใก้บ่ว่าไก๋ เหมือนกับปี้เหมือนกับน้องกั๋น วงศาคณาญาติเดียวกั๋น เพราะว่าถ้าปราศจากนี้แล้วมันจะเป๋นมีโต้ษ เสื่อมจากโภคทรัพย์ เสียจื้อเสียง บ่องอาจกล้าหาญในเมื่อเข้าสังคม ข้อตี้สี่ หลงต๋าย ก็ต๋ายอย่างบ่มีสติ ห้า ต๋ายไปเข้าเถิงอบาย เมื่อต๋ายไปแล้วจะไปสู่ในตางตี้บ่ดีบ่งาม แล้วตุ๊ลุงจะได้ขอเมตต๋าเวลากับปี้น้องวงศาคณาญาติตังหลาย อธิบายว่าเป๋นจาใดจะต้องเสื่อมจากโภคทรัพย์ เถิงแม้นป้อแม่ต๋ายไปแล้ว ตกเป๋นมรดกก็ดี จะบ่ได้เอาทรัพย์ของป้อของแม่นั้น สืบหื้อมันยืดยาวนานได้ เพราะว่าคนบ่มีศีลบ่มีธรรม อาจจะเอาไปขายกิ๋น เอาไปเล่นก๋านพนัน สารพัดอย่าง บ่กุ้มก้าตี้ป้อแม่หาไว้หื้อ นี่เป๋นต้น ถ้ามีศีลมีธรรมนี่จะกึ๊ดหาเสียดายของป้อของแม่ ตี้ป้อแม่ละทิ้งไว้หื้อ หรือของใหม่ตี้ได้มาก็ได้แบบบริสุทธิ์ บ่ได้ไปก๊ายาเสพติด บ่ได้ไปจี้ไปปล้นเอาเขามา ได้อย่างบริสุทธิ์ อันนี้จะฮักษาไว้เมิน ถ้าคนปราศจากศีลธรรมแล้ว มันฮักษาไว้บ่เหมิน มาไปแบ่งไปปั๋นกั๋นเหียก็หมด ตั๋วใผตั๋วมัน เพราะฉะนั้นจึงใค่ขอเจิญจวนต้านตังหลาย ปากั๋นปฏิบัติศีล ปฏิบัติธรรม แป๋งอกแป๋งใจ๋เอา อยู่ได้ทรัพย์สมบัติของป้อแม่จะมีอยู่ เพราะว่าคนบ่มีคุณธรรมนี่มันจะเป๋นคนตี้ตัดสินใจ๋ง่าย ว่าเป๋นของเฮาเหียแล้ว สอง เสียจื้อเสียงตวย เยียะหยังจะทำอะหยัง บ่ได้คำนึงเถิงไชยะขกุล ขกุลเจ้นป้อเจ้นแม่ อยู่ในวัดก็ทำลายจื้อเสียง หื้อวัดยุ่งยะยุ่งหยาบ เสียจื้อเสียเสียงตวย ยิ่งคนปัจจุบันเนี่ยมันเป๋นปุถุชน มันจะแกล้งกั๋น มันจะหาหนตางหื้อคนเนี่ยเดือดร้อน เตื้อใผตี้ไหนตี้บ่าวพวกน้องของ ส.ส. ถูกรถชนเนี่ย บ่น่าจะไปเก็บเอา ส.ส. มาอู้สักหน่อย ไปโค้นไปคว้าเอาตุ๊เจ้าวัดนั้นวัดนี้ เล่นไพ่กั๋น กิ๋นเหล้าเมายากั๋นกา เอาวัดออกมา หมู่เนี้ยมันไปคดเอาตังเก๊ามา คนตี้ปราศจากศีลธรรมเป๋นอย่างเอี้ย คนทำเสียเยียะหื้อเสียตึงหมด บ่ม่วงเฮืองแก่นเดียวบ่ดาย จดแผวต้นมันปู้นละ บ่ม่วงต้นนั้นต้นนี้มันเฮือง มันเหี่ยว บ่ม่วงต้นนั้นมันส้ม เอาตึงต้นปู้นเลย เพราะคนยังเป๋นปุถุชนอยู่ บ่น่าจะเอาคนอื่นเข้ามาพัวพัน เขาก็เอาแล้ว เพราะฉะนั้นคนบ่มีศีลธรรมนี่มันจะเสียจื้อเสียเสียง เสียตึงตั๋วเองโตย เสียสถาบันโตย นักเรียนโรงเรียนนั้นโรงเรียนนี้ตี๋กั๋น เอาแผวครูบาอาจ๋ารย์ปู้นเป๋นต้น เพราะฉะนั้นจะต้องระวัง ตุ๊ลุงก็นำมาเสนอเอี้ยกู้วันกู้วัน หื้อเฮาจ้วยกั๋น จะทำมาก๊าขายกา จะหากิ๋นตางใด ฮับเงินเดือนเปิ้นกา ก๊าขายรายล่องกา เยียะตังสวนไฮ่สวนนานี่กา ก็พยายามซื่อสัตย์ต่อกั๋น เอาของดีๆ ไปขายหื้อเปิ้น อันของบ่ดีไปขายหื้อเปิ้น เตื้อเดียวนะ เขาก็ประกาศจื้อต่อไปนั่น เพราะคนปราศจากศีลธรรม นึ่ง เสื่อมจากโภคทรัพย์ สอง เสียจื้อเสียง สาม บ่องอาจกล้าหาญในเวลาเข้าสังคม หลบมันหลีบหนี บ่กล้า บ่มีความกล้า เหมือนกับว่ามีเบื้องหลัง มีอะหยังเนี่ย กั๋วเปิ้นฮู้ตั๋วเก่า นี่คนปราศจากศีลธรรม บ่องอาจ มีเรื่องตลกตลกจะเล่าหื้อฟัง สมัยแต่ก่อนนี่ เปิ้นประชุมนี่ บ่มีหอประชุม ประชุมบ้านแก่บ้านแคว่นปู้น แล้วบ้านหั้นก็ วันนั้นน่ะ ประชุมบ้านแก่ เตื้อนึ่งมีคนขโมยลักควายเปิ้นไปกิ๋นไปฆ่า ใผก็บ่ฮู้ว่าเป๋นใผ จับมือดมบ่ได้ วันนึ่งเปิ้นประชุมกั๋น จาวบ้านจาวจองก็ปากั๋นไปประชุมหมด คนตี้ลักควายเปิ้นไปฆ่าก็ไปตวยเปิ้น นั่งก็บ่นั่งส่องหน้ากับผู้ใหญ่บ้าน บ่นั่งใก้แก่ เพราะว่ามีฮู้ตั๋วว่าเป๋นคนได้ทำบาปทำบ่ดีไว้ ไปนั่งใก้จ๊อกๆ ปู้น ตี้หั้นน้ำปู้น แล้วก็ดิ้นไปดิ้นมา คอดแคดคอดแคด กั๋วเปิ้นฮู้ตั๋วเก่า เอาแขนศอกนี่ไปต๋ำใส่น้ำต้นน่ะ น้ำต้นจะก้น ป้อหลวงเปิ้นก็ต๋าเวยเน่อ เฮ้ย ต๋าเวยจี๊แหละ เอาเปียคอ เปียคอ เนี่ย ป้อหลวงเปิ้นบอกให้เปียคอน้ำต้น มันก็ฮู้ตั๋วเก่าว่ามันเป๋นคนลักควาย เปียควายป้อสุหยัง เปียคอป้อสุหยัง เนี่ย คนตี้ทำบาป ทำความบ่ดีเนี่ย บ่องอาจ บ่กล้าหาญ เวลาเข้าสังคมนี่ มอบๆ กั๋นๆ กั๋ว คนมีศีลมีธรรมนี่กล้าหาญ บ่กั๋วใผ กำว่าบ่กั๋วใผนี้ บ่ได้หมายความว่ากั๋วความชั่วของตั๋วเองเนี่ย บ่ใจ้ว่าบ่กั๋วตี๋ บ่กั๋วต่อย บ่ใจ้ เข้าได้ เข้าสังคมได้ เปิ้นหื้อเป๋นหัวหน้าก็เป๋นได้ เป๋นอะหยังก็เป๋นได้หมด อันนี้คือข้อตี้สาม ไม่องอาจกล้าหาญในเวลาเข้าสังคม สังเกตผ่อเต๊อะ คนปู้บ่มีศีลมีธรรม บ่ว่าตุ๊เจ้าป้านาย บ่ว่าครูบาอาจ๋ารย์ บ่ว่าทหารตำรวจ คนปู้ลุอำนาจ แล้วข้อตี้สี่ หลงต๋าย คือเมื่อใก้จะต๋ายนั้น บ่มีสติ บ่มีสติ ว่าไปเลย หลงตี้ต๋าย คนมีสตินี่เปิ้นจะหายใจ๋อ่อนไป อ่อนไป อ่อนไป อันนี้เปิ้นฮ้องว่าบ่หลงต๋าย ได้ยินนักปราชญ์บัณฑิตเปิ้นว่า คนเฮานี่ใก้จะต๋าย มีตางอยู่สองแพร่ง คือสุคติกับทุคติ ถ้าคนทำบ่ดีบ่ดักนี่ มันจะไปตางบ่ดีเหียก่อน ทุคติ ตางบ่ดีเหียก่อน มันมาถ้าอยู่หั้นแล้ว เพราะฉะนั้นเวลาใก้จะต๋ายนี่ ในตางพุทธศาสนานี่สอนพุทโธเน่อ เอาพระพุทธเจ้าเป๋นตี้ปั้ง จั้งตี้เปิ้งเน่อ ธัมโมเน่อ สังโฆเน่อ เป่าคาถาเตวทูตตังห้า เอาใส่ปาก บ่หื้อมันเหม็น บ่หื้อมันเน่า บ่หื้อมันเหม็น บ่หื้อมันเน่า คนแต่ก่อนเปิ้นเยียะจะเอี้ยะ นึกหาพระพุทธเจ้าอย่างเดียว แล้วจะจิตวิญญาณจะได้ไปสู่ตางดี พุทโธ ธัมโม สังโฆ คาถาเตวทูตตังห้านี่ เปิ้นตึงมีลูก เตวทูตตัง จาติธัมโม จาติอนาทิโต หันตหัง กาลยานัง กาโรมิ กาเยนะ วาจายะ มนัสสติ เป่าใส่ปาก เป่าใส่ปาก เป่าใส่หน้าใส่ต๋า ไปตางดี ไปตางดี ถ้าว่ามีจิตเป๋นบาปแล้วก็ไปตางฮ้าย เกยมีคนเล่าหื้อฟัง แต่บ่เกยได้หัน ฆ่างัวฆ่าควายนี่ใก้จะต๋าย มันฮ้องอย่างงัวอย่างควาย เอาไก่มาจ๋น ใก้จะต๋ายนี่ขอผ้าจุบน้ำติ๊กๆ อะ เอามาเจ็ดหน้าเจ็ดต๋าเจ็ดหัวตั๋วเก่า เพราะว่ามันทำเป๋นอาจิณเนี่ยแล้ว อันนี้เป๋นข้อตี้สี่ ข้อตี้ห้า ต๋ายไปเข้าเถิงอบายแน่นอน บ่ไปตางสุคติ เข้าสู่อบาย เพราะว่าได้ทำบาปทำกรรมไว้ คนเฮานี่ทำอะหยังไว้จั้งลืมเนี่ย ลืม เปิ้นทำหื้อเฮาลืม แต่เฮาทำหื้อเปิ้นนี่บ่ลืม สะเตื้อได้เลี้ยงป้อเลี้ยงแม่ก็จ๋มเดือด เยียะก๋านก็บ่ได้เยียะก๋านดี เมาเฝ้าป้อเฝ้าแม่ บ่นึกเถิงว่าจะเอาบุญสักหน่อย ตี้ป้อแม่เลี้ยงเฮามาตั้งแต่แบเบาะออกมา ตั้งอยู่ในต๊องมา เฮาลืม บ่ได้กึ๊ดเถิงบุญคุณเหล่านั้น เพราะฉะนั้นหื้อฮักห้ามใจ๋พ่อง เปิ้นเยียะหยังหื้อเฮาไว้พ่อง เฮาเยียะจะตอบ จะแตนบุญคุณของเปิ้น ปอก็บ่ปอ หมู่นี้เป๋นต้น ตุ๊ลุงก็พยายามเนี่ย เอาธรรมกำสั่งสอนเนี่ยมาเสนอตึงวันตึงวัน ถ้าฟังได้ก็ฟังไปเน่อ จวนปี้จวนน้อง จวนลูกจวนหลานฟังกั๋นไป เพราะว่าธรรมะเนี่ยเป๋นเรื่องตางจิตตางใจ๋ปุ้น บ่ใจ้เรื่องของความร่ำรวยมั่งมีสีสุขหยัง คนมั่งมีสีสุข บ่มีเปื้อนมีฝูงก็บ่เลอะบ่เต๋อ คนมียศถาบรรดาศักดิ์ บ่มีเปื้อนมีฝูงก็บ่เลอะบ่เต๋อ คนตุ๊กข์คนยาก กลับบ้านกลับจองมีเปื้อนมีฝูงมีคนใจ๊ อยู่สบายสบาย เปื้อเอาธรรมะมาสอน เพราะฉะนั้นพระพุทธเจ้า เปิ้นจึงบ่แสวงหาโภคทรัพย์ ทรัพย์สมบัติตางนอก ได้มาแล้วก็จ่าย บ่ได้มาก็เดือดร้อน ผิดกั๋นเถียงกั๋น ได้มาก็มีความเดือดร้อน บ่ว่าหยังสักอย่าง ลาภยศสรรเสริญสุข เป๋นสิ่งตี้มนุษย์เฮาต้องก๋านชั่วครั้งชั่วคราว เถิงเวลามันก็จากเฮาไป เป๋นไฮ่นาสาโท ลูกกาเมียกาผัวกา มันก็ต้องจากเฮาไป มันบ่อยู่จีรังยั่งยืน เอาใจ๋เฮาว่าบ่ได้ พระพุทธเจ้าจึงแสวงหาโมกขธรรมจ๋นได้ตรัสรู้ ฮู้แล้วก็นำมาสั่งสอนเวไนยสัตว์ตังหลาย อย่างหมู่เฮาเนี่ย อยู่แล้วมีความสุข เพราะฉะนั้น คนผู้บ่มีศีลมีธรรมนี่จะเป๋นคนอย่างเอี้ย เสื่อมจากโภคทรัพย์ เสียจื้อเสียง บ่องอาจกล้าหาญในเวลาเข้าสังคม หลงตี้ต๋าย แล้วก็ต๋ายไปเข้าสู่อบาย ตุ๊ลุงได้นำมาเสนอปี้น้องตังหลายได้ฟัง เป๋นคติเตื๋อนอกเตื๋อนใจ๋ สักกำนึ่ง หลังจากอู้เสร็จแล้วตุ๊ลุงจะถามว่า ใผพ่องตี้ฟังตุ๊ลุงบ่าเดี่ยวเนี้ย ว่าด้วยโต้ษของผู้ทุศีลห้าข้อเนี่ย ใผจ๋ำได้พ่อง ตุ๊ลุงจะถาม บ่าเดี่ยวยังบ่ถามเตื้อ จะได้นำเอากำสุภาษิตของคนโบร่ำโบราณ เปิ้นว่าไว้มาเสนอหื้อปี้น้องตังหลายได้ฮับฮู้ แล้วจะได้นำไปปฏิบัติต่อไป โบราณเปิ้นว่า อู้หื้อเปิ้นฮัก ยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ อันนี้เปิ้นว่ามากี่เจ้นคนแล้วบ่ฮู้ ตุ๊ลุงก็นำเอามาใจ๊อย่างเอี้ยตลอดเวลา เฮาพยายามจะปรับปรุงต้อมคนหื้อมันฮักกั๋น เป๋นเรื่องตี้ยาก คนจะหวัง หาหั้นหานี่เข้าใส่ ตี้จะหื้อจังเนี่ยกำเดียวน่ะ อย่างตี้คนต๋ามบ้านต๋ามจองเฮา พยายามอู้เต๊อะเน่อ ใจ๋เต้าใด ลองอู้กำบ่ดีกำเดียว อย่างตุ๊ลุงอู้ตึงวันตึงวันได้เป๋นหูกี่เดือนมาแล้ว เป๋นปี๋แล้วก้า ลองว่ากำบ่ดี เดือดร้อนเสี้ยงตึงหมู่ เฮ้อ เดือดร้อนเสี้ยงตึงหมู่ ใผได้ยินพ่อง ตุ๊ลุงว่าวันนั้นวันนั้น ใผได้ยินพ่อง ลองอู้เต๊อะ เป๋นจาใดเปิ้นเถิงเอากำนี้ออกมาว่าหื้อเฮาฟัง เป๋นว่าหื้อเฮาเนี่ยพยายามใจ๊กำอู้ตี้มีสาระ มีประโยชน์หื้อกั๋น ในวัด ในครอบครัว ในสังคมตี้นั้น คนเฮามันมีเป๋นคณะคณะ เป๋นหมู่เป๋นหมู่โลก เรียกว่าองค์กรต่างๆ ในองค์กรของกำนันผู้ใหญ่บ้าน อันนี้ก็เป๋นองค์กรนึ่ง ของ อบต. ก็องค์กรนึ่ง ในเปื้อนครูข้าราชก๋าน โฮงเฮียนเดียวกั๋นองค์กรนึ่ง ใค่หื้อฮักกั๋นแปงกั๋น อู้กำตี้มันถูกมันโล่งกั๋น เปิ้นฮ้องว่าอู้กั๋นโล่งส่งกั๋นปอ บ่ว่าบังคับกั๋น ในครอบครัวตี้เปิ้นเอาธรรมะอย่างตุ๊ลุงว่าเนี่ยมาใจ๊ เปิ้นจะอยู่ตวยกั๋นมีความสุข บางครอบครัวตี้บ่มีความสุข นอกจากบ่มีเงินมีทองแล้วก็อู้กั๋นบ่ม่วนตวย แก๋งถ้วยใดก็เก็ม คาบใดก็เผ็ด ก็เก็มอยู่กู้คาบ เมียเยียะกิ๋นหื้อก็บ่ม่วนใจ๋ จะอวดหื้อเปิ้นหน่อย แก้ว แก๋งวันนี้ลำเน่อ เหมาะเน่อ จับพริกจับเกลือป้อ เมียมันยิ้มน้อยยิ้มใหญ่ บางคนตึงอย่างนั้นน่ะ เผ็ดวะ เก็มวะ ส้ม คนตี้จะเยียะหื้อมันบ่มีก๋ำลังใจ๋ ถ้ามันส้มสักสองเตื้อไป เฮาก็ก้อยอู้กั๋น เอ 3 วันแล้วเน่อ ใส่ส้มใค่นักไป 2 วันแล้วเน่อ ใส่เกลือใค่นักไปหน่อยเน่อ เก็มเฮาเว้ย มันม่วน เฮ้ย เก็มเหมือนต๋าจะบอด อะหยังเยียะ มันบ่ม่วนใจ๋ คนเยียะก็เยียะแต๊เยียะว่า ใส่ผักโล ต๋ำน้ำพริกโล กกจิ๊นโล เมือกชั่วโมงนี่ยังบ่แล้วง่ายๆ เตื้อ เอามาหื้อกิ๋นเดือดละเผ็ดเก็ม เผ็ดเก็มหมู่เนี่ย สาธุชนคนดีตังหลาย ใผหันจาใดพ่องตี้ตุ๊ลุงนำมาเสนอนี่ ตี้หลายคนเกยโทรศัพท์มาหาตุ๊ลุง โอ้ ตุ๊ลุงวันนี้ม่วนเน่อ เน็ตเน่อ เยียะ แต่เยียะตุ๊ลุงก็สบายใจ๋ เจ็บป่วยก็เหมือนบ่เจ็บบ่ป่วยหยัง มีคนชอบคนหุม ป้อออกแม่ออกตี้ฟังรายก๋านนี้ก็เหมือนกั๋น ตุ๊ลุงชอบตี้สนใจ๋ธรรมะธรรมโม เปื้อเอาเข้าในจิตในใจ๋ ได้สบายจิตสบายใจ๋ต่อไป ฮัลโหล เออ ป้อหนานจูล่ะ เออ เออ โอ้ วันนี้ถ้ามันเน็ตเน่อ เน็ตเนาะ โอ้โห ไอ้ตี้อัน ตี้มันเอาหัวมือจ๋นกั๋นอยู่ปะเลาะปะลอกกั๋นนะ เออ เออ อันนั้นมันโจ๋นไก่ มันมี โจ๋นไก่ อันนั้นตุ๊เป้ เออ ไม่ตักอะ เออ อันนี้อัน ผมไปหันกับหูกับต๋าแล้ว โอ้ หันมาละ หันมาละ หมูฆ่างัวฆ่าควายเหมือนกั๋น โอ้โห โอ้ มันจะต๋ายนะ มันค้าง อือ แล้วมัน โอ้ ฟัดมนน่ะ ฮะ มันนอนอยู่น่ะ มันมนน่ะ โอ้ ย้ายตี๋นไปตังหัว เอาไป เออ ตังตี๋นไปตังข้าง ค้าง โอ้ อือ เออ โอ้ ไปหัน อันนี้สมัยเนาะ เป๋นตุ๊เจ้าเนาะ ไปตวยอันตุ๊ลุงเปิ้น เออ โอ้ ไปไหนตุ๊ลุงมึงก็ไปบอกกั๋นอย่าง เออ อย่างอันเนี่ยตุ๊ปี้ว่าเนี่ย เออ มันไปบอกมันไปฮู้เรื่องละ บ่พุทโธธัมโมสังโฆ มันอือๆ อย่างเดียว มันเอาไก่ก็มันก็เอาหัวแม่มือมันนั่นน่ะ เออ มันตืดกั๋นอยู่ก็เถิก โอ้ ก็เถิกกั๋น กว่า นั่นน่ะ เออ โอ้ ผู้ดีแต๊ๆ เออ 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 เนี่ย เฮาบ่จะได้ว่าหื้อใผ ได้ว่าหื้อใผหรอก ยกตั๋วอย่างหื้อฟัง เออ เอาธรรมะเนาะ ครับ เอาธรรมะเนี่ยยกตั๋วอย่างฟัง เปิ้นมีแต๊หรอก เออ เปิ้นดีแต๊ ครับ มันมีอันแต๊ เออ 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 เฮานี่ นั่นถ้าหากตั้งใจ๋ฟังนะ สิ่ง เออ มันตึง โอ้ ธรรมะธัมโมเนี่ยเป๋นสิ่งตี้ดี ทำหื้อจิตใจ๋เฮาได้สว่างไสว โอ้ สว่างไสวก่ะ แล้วก็ตี้เฮาเกยว่าเกยหยังมา อย่างปี้ว่าเดียวนะ เก็มเน่อ เผ็ดเน่อ จ๋างเน่อน่ะ เออ ถ้ามันได้ฟังหมู่นี้แล้วมันจะนึกได้ละ เออเนาะ นึกได้ไป เออ เออ กูนี่กูเอาใจ๋กูว่าคนเดียวแล้วนี่ แม่นเนาะ ว่าใจ๋ว่าหรอ มันเยียะกับข้าวนั่นน่ะ เหี่ยกั๋นก็ย้อย ฮ้อนก็ฮ้อน เออ 2 ชั่วโมงยังบ่ไขแล้วน่ะ เออเนาะ อันเนี้ย แต่ว่ากะ โอ้ ดังไฟแถมเนาะ เข้าเตาไฟมันฮ้อนไม่ต๋ายละ โอ้ นั่นน่ะ มันก็ต้องเอาใจ๋ เอาใจ๋กั๋นพ่อง เอาใจ๋เฮาเนี่ยไปใส่ใจ๋เปิ้นพ่อง เอาใจ๋เปิ้นใส่ใจ๋ตั๋ว ครับ เอาใจ๋ตั๋วไปใส่ใจ๋เปิ้น ครับ เปิ้น ซับกั๋นไปซับกั๋นมา มันถึงจะได้ดีน่ะ เออ แล้วก็มันจะหื้อมันดีก็มาฟังอย่างเงี้ย เออ ฟังเต๊อะ ฟังไปเรื่อยๆ เนาะ บ่ได้ ว่าหยังหื้อใผ บ่ได้ไปด่าไปหยัง เออ อันนี้ก็บ่ได้สอนตวย อู้หื้อฟัง เออ อู้ฟังของฟังเต๊อะ ถ้าฟังแล้วจะได้ดี เออ มีหลายคนทุกปี้ เดี๋ยววันซืนเนี่ย ตะวาเนี่ย เออ อันตี้ได้อู้กับปี้แล้วเนาะ แล้วก็ เออ ไปในงานเปิ้นจะอันตั้งศาลพระภูมิ เจิญ อ๋อ พระภูมิก็เลยไปอู้กั๋น เปิ้นก็ เออ ถามมา เปิ้นก็ว่า อันป้อดีแล้วเน่อ ป้อบ่ตอบปัญหานะ ป้อเปิ้นเขาฮ้องว่าป้อหนาน ป้อหนาน กั๋นนี้ก็ขออันโอ้หยังก็ น้องพิสมัย หยังก็วิเวก เออ โทรมาอู้ตุ๊ลุงบ่ดาย เป๋นก๋ำลังใจ๋ เออ ขอเต๊อะ ก๋ำลังใจ๋ตุ๊ลุงเนาะ เออ บ่หื้อตอบปัญหา เออ ก็หื้อคนอื่นตี้เปิ้นบ่ได้ตอบพ่อง ถ้าเขาตอบบ่ได้ก็เฮาหมู่เฮาก็ค่อยตอบนี่แหละ เออ ว่า เออ ก็เป๋นเรื่องดี บัวบ่จ้ำนะ บ่คุณเนาะ เฮาอู้อี้เนาะ ครับ อันนี้มันตึงแต๊นะ ตึงว่านี่นะ อย่างอันตุ๊ปี้ว่าเดียวนะ มันเป๋นกลุ่ม เออ กลุ่มของใผของมันก็มาเข้ากั๋น เออ หน้าตี้บ้านนึ่ง เออ มี อบต. เนาะ มีผู้ใหญ่บ้าน กำนัน มีแม่บ้าน อ๋อ มีอะหยัง หลายๆ กลุ่ม ก็เอาเป๋นของใผของมันเนี่ย เออ แม่นน่ะ เออ หน้าตี้มันจะเอาอะหยังก็ปรึกษาหารือกั๋นก่ะ เออ บ่าเดี่ยวนี้มีแหมลายเน่อ เจ้า เปิ้นจะหื้อเงินล้านเองนะ แบ่งหมู่บ้าน วัดเดียวมีสองหมู่บ้าน บ่ถูกกั๋นละ เออ ไปแบ่งเป๋นกุ๊กเป๋นก๊อกเป๋นเหล่าเนี่ย อ๋อ เตื้อก็วัดเดียวมีสามหมู่บ้าน เกยกิ๋นเกยตานฮ่วมกั๋นนะ เจ้า แก่เดียวแคว่นเดียวนะ โอ้ บ่าเดี่ยวแบ่งหมู่บ้าน ปอนับปอหลวงไปหั้นแล้ว เออ วัดใต้มา วัดเหนือบ่มา บ้านเหนือบ่มา นิ่งกั๋นกองกั๋น มันเป๋นอย่างอั้นไป เออ คนเฮามันแบ่งกั๋นนะ ครับ แบ่งก๊กแบ่งเหล่า ขณะอย่างนั้นตี้อัน ปี้ว่าตะวานะครับ เออ ตี้เขาโทรมาหาเนาะ เออ เมื่อมันบ่ได้เป๋นอะหยังเนี่ย โอ้ เออ มันมีก๋านมีงาน เออ นะ มันก็จ้วยอย่างดีเลย โอ้ พอได้มีหน้าต๋า มีนะ มียศเนาะ เออ เลยบ่เยียะหยัง เออ วัดก็เลยบ่มาน่ะ โอ้ อันนี้มันใจ๊ได้อย่างใด เออ มันใจ๊บ่ได้หมู่เนี่ย มันบ่ได้ มันใจ๋แคบลงไป ใจ๋แคบไปละ เออ ถ้าเฮาสมัครนี่เนาะ ถ้าเฮาบ่ได้นี่น่ะ อันนี้เฮาก็ซ้ำจะดีใจ๋ เออ แม่น เฮาจะลองทำดูเหรอ เออ เขาเป๋นหยังก็สุดแล้วแต่เขาเต๊อะ เขาบ่ทำก็จ่าง เขาจะทำก็ต๋าม เฮาทำติ๊กๆ เฮาเยียะติ๊กๆ ก็ถ้าเปิ้นมีก๋านมีงานหยังไป มึงจะก๋างเต็นท์ กูก็จะจ้วยมึง เออ เออ มึงก๋าแป๋งอัน ยกเก้าอี้ ยกตั่ง ยกโต๊ะ ยกตั่ง ก็จ้วยหื้อหมด เออ ไปหวังอะหยัง เออ ได้หน้าได้ต๋ามันล้ำเหลือ โอ้ ต๋อนนี้เฮาก็ถือคือว่า ถ้าเฮาทำอย่างนี้ก็ทำคุณงามความดีของเฮาอะ เป๋นบุญ เป๋นกุศล เป๋นอานิสงส์ละ อันนี้ไปอย่างอะ ไปน้อยใจ๋ ตี้เฮาบ่ได้เป๋น แล้วก็ไปทำลายตั๋วเก่าอะนะ เออ แล้วก็มันเลยบ่เข้าหมู่เข้าพวก บ่เข้าวัดเข้าวาน่ะ โอ้ ไปละ มันตึง บางวัดเปิ้นศรัทธานักล้ำไป เปิ้นแบ่งเอาวัดก็บ่ใค่เปิ้นแบ่ง เนี่ย ไปเป๋นอะหยัง ไปเป๋นอะหยัง เรือล่มในหนอง เนาะ โอ้ ถ้ามันแบ่งทำดีกั๋นนะ เออ แบ่งดีกั๋น คนนั้นจะได้เข้าวัดเข้าวา ครับ มันอยู่ไก๋ มันบ่ล้ำได้ไปวัด ครับ อันนั้นวัดมีหิมมันก็สนับสนุนกั๋นกะ ครับ เออ จะไปขี้จี้ขี้จ๋ำหยังเหมือน เวลาเฮามีก๋านมีงาน เฮาจะได้ เออ อันนั้นกลุ่มนึ่งนั่น ใจ๋แคบเนาะ ครับ ใจ๋แคบลงไป โอ้ อันเนี้ย อันนี้มัน อันเนี้ย ทุกปี้เอาบอกเขาเอี้ย แต่ว่าคนตี้แคบก็เคยเป๋นคนดีขึ้นมานักแล้วเน่อ เดี๋ยวนี้นะ เออ เขาก็ว่า โอ้ ป้อหนานแต่ก่อนผมนี่ตึงแต๊น่ะ เออ ได้ยินตุ๊ลุงเปิ้นเตสน์เปิ้นสอนมาตึงวันเนี่ย เออ ผมก็เลยบอกว่า โอ้ เปิ้นบ่ได้สอนเฮาเน่อ เปิ้นอู้ฟังก็เปรียบเทียบ ถ้าว่าเปิ้นสอนก็หาว่าเปิ้นสอนทำเนาะ เออ อันนี้เปิ้นบ่ได้สอน เปิ้นยกเปรียบเทียบ คือถ้าเฮากึ๊ดในอะ เออ คือว่าเฮา ถ้าเฮากึ๊ดดีๆ น่ะ คนอย่างตุ๊เจ้าตุ๊นาย อย่างอี่ป้ออี่แม่เนี่ย ถ้าเปิ้นด่าเฮาเนี่ย นั่นก็เป๋นกำสอนเหมือนกั๋น แม่นน่ะ บ่ใจ้ว่าเป๋นกำด่า เออ เฮาต้องกึ๊ดดู โอ้ แต่ก่อนนี่ผมแบบ อย่างอี้โล อันเป๋นหนา อันเป๋นหนา เดี๋ยวนี้ผมกึ๊ดในตุ๊ลุงได้มาอู้มาเอ่ยมาสอน เออ ผม โอ้ ดีขึ้นมาจะนัก เย็นขึ้นมาจะนักแล้วนะ เออ ก็บอก เออ อันก็ยินดีตวยเนาะ อนุโมทนา ก็จ้วยบอกหื้อหมู่เฮาตวยเน่อเนาะ หื้อเขาได้สดับฮับฟังพ่อง เมื่อเจ๊านี่ถ้านั่งฟังแล้วมัน โอ้ มันเข้าสมองเข้าไป มันม่วนอกม่วนใจ๋ โอ้ ตุ๊ลุงก็สบายใจ๋ตวย อ๋อ มันได้ผลประโยชน์เนาะ วันนี้ก็เลยว่า แต่ว่ากั๋นดีแล้ว แต่วันนี้ซ้ำดีกว่าแหมละ เออ ดี เออ วันนี้ดีกว่า บ่ใจ้ไปยอตุ๊ปี้นะ เออ บ่ยอ ฮู้เนาะ เออ บ่ใจ้ไปยุไปยอหยังอะ เออ อันนี้มีอย่างใดเฮาก็อู้กั๋นอย่างนั้น เออ เนาะ ต้อง วันนี้ก็ขอสาลี เออ ก็จะดีไหว้สา เออ เออ โชคดีเนอะ ปะหนานเนอะ มาได้ตึงใค่โทรมาหานั่นน่ะ เออ เออ ใค่อู้ตวยกั๋น เออ เออ วันดี เออ ดีละ ปะหนาน อู้อย่างอี้สบายใจ๋ อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ พยายามใจ๊กำปากกำอู้ของเฮา หื้อเป๋นคนตี้ฟังแล้วมันเป๋นคาถาเนี่ย คาถาต่างๆ นี่นะ เป๋นกำตี้ตุ๊ลุงเฮียนมานะ ก็มันอยู่ตี้นี่หมดอะ อยู่ตี้กำอู้ละม่วนใจ๋อะ จะสมมุติว่าอันคาถาเปิ้นว่าปอนปากเนี่ย อมเอ้ยอ้าย ยกย่างย้ายมาหา อมโกกายกย่างย้ายมาสู่ อมแก้วกู่สรณาคม อมสว่าหุมติดเนี่ย มันเป๋นกำตี้เป๋นปิญญะ กำมันม่วนร้อนๆ โอมละโลย มหาละโลย ละทดละโทย ทุกเส้นยาคา พระเจ้าท้าวพญาเห็นหน้าก็มารักใค่ ลืมจิตลืมใจ๋ให้ไหลหลง ช้างอยู่ในโขงก็มาลืมไพรลูกไก่ ลืมพ่อลืมแม่ สาวแก่มาลืมข้าวปลาอาหาร พุทธังอยู่มิได้ ธัมมังร้องไห้ สังฆังมหาอาคัจฉายะ อาคัจฉาหิ เอหิสัมปติสามิ เอี่ย เป่าใส่น้ำมนต์หั้น คนก็มาพรมน้ำมนต์ มีคนฮักคนชอบ บ่ใจ้ว่าสัตว์ เป่าคาถาล่ำจะโลยก็บ่ใจ้ มันเป๋นกำปลอบจิตปลอบใจ๋กั๋นตังนั้น ยินดีตี้ป้อหนานบุญชู มั่นอุ่นอารี เจียงยืน ได้โทรศัพท์มาถามตุ๊ลุง ต่อไป ตุ๊ลุงจะถามว่า โทษของผู้ทุศีลนะ มีห้าอย่าง อะหยังพ่อง ใผจ๋ำได้ลองตอบตุ๊ลุงมาลอง เออ ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า ได้หมดเหรอ น่าจะจ๋ำได้หมด เออ ความจริงอยากจะบอกเปิ้นหนานจูนะ น้องก็บ่ได้เฮียนหยังมานัก แล้วก็ฟังจากคนอื่นๆ มา เต้าๆ กั๋นนะคะ เนี่ย มันสนใจ๋โล สนใจ๋ แต่ก็อาศัยความจ๋ำบ่ได้ จดก็ยังบ่ได้จดเลย นอนฟัง เออ ดีอะ นอนฟังอะเนาะ เจ้า ไหว้พระเจ้าก็นอน ฟังก็นอน บางเตื้อก็หลับดึกเหลือเกิน เออ ไปฟังของ 96 พ่อง เออ ดีอะ ตื่นมาก็ฟังต่อ เออ หลับดึกมีประโยชน์ดีอะ ดีกว่าไปแอ่วบ่ได้ บ่ได้ เจ้า ข้อตี้นึ่ง นะ นึ่ง เสื่อมจากโภคทรัพย์ สอง เสียจื้อเสียเสียง สาม บ่องอาจกล้าหาญเวลาเข้าสังคม เออ โอ้ เก่งแต๊ สี่ หลงต๋าย เออ หลงต๋าย ค่ะ ต๋ายอย่างมีสติ ต๋ายอย่างบ่มีสติ ห้า ห้า ต๋ายไปแล้วเข้าสู่อบายคือทุกขติ เออ อันนี้คือผู้ที่ทุศีล บ่มีศีลเนาะ เจ้า ยินดีเน่อน้องเน่อ สวัสดีเจ้า เจ้า ยินดี ยินดี ใผใค่อู้กับตุ๊ลุงน่ะพ่อง ใผใค่อู้กับตุ๊ลุงน่ะพ่อง โทรมาเน่อ 121-058 ฮัลโหล ฮัลโหล เจ้า โอ้ อันกราบนมัสการเจ้า เออ ข้าเจ้าใค่ขอความกรุณา ใค่ฮู้จักเบอร์โทรป้อหนานจูเจ้า เออ อันกา เจ้า ใค่ฮู้จักเบอร์โทรป้อหนานจู เจ้า เออ นี่จะได้ดีหา แต่มันไปบอกคือข้าเจ้าไปจ๋ำบ่ค่อยได้สักกำ เออ ก็เดี๋ยวหื้อป้อหนานโทรมาเนาะ เจ้า ขอขอบคุณนักๆ เจ้า ลุกตี้ไหนมา โทรตี้บ้านจำไงเนี่ยเจ้า สันป่าคอยเนี่ยเจ้า อ๋อ สันป่าคอยนี่กา เจ้า เจริญพรเน่อ เจ้า เออ ม่วนอกม่วนใจ๋ อ้าว ป้อหนานจูเน่อ ขอบอกเบอร์โทรหื้อแม่ออกเจียงใหม่นี่กำเน่อ ขอบอกเบอร์โทรกำเน่อ เปิ้นใค่ฮู้เบอร์โทรของป้อหนานจูอะ เออ อันนี้เป๋นกำสอนตี้ตุ๊ลุงนำมาเสนอ แล้วก็เฮาอู้กั๋นไปอู้กั๋นมาก็ถูกลงกั๋นดี น้องพิสมัยตอบว่า เสื่อมจากโภคทรัพย์ เสียจื้อเสียง อาจกล้าหาญเข้าสังคม หลงต๋ายและต๋ายไปสู่ทุคติ ข้อนึ่ง ฮัลโหล ฮัลโหล สวัสดีครับ ครับ นมัสการตุ๊ลุงนะครับผม โอ้ ไก๋ก่อ เอา ไก๋ครับ แม่แจ่มนะครับ โอ้ แม่แจ่มปู๊น ครับ แต่ว่าวันซืนก็โทรมาเนาะ ตะวาก็โทรครับผม เออ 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 อิหยัง ทุกข์ใจ๋เต็มตี้ก่ะ ก็ใค่ถามตุ๊ลุงเนี่ยครับ เออ เออ ถามก่ะ นี่หยังครับ จั๊กจั่นมาเถิงตองก๋วงนะฮะ อ๋อ มันมีเรื่องมันลอ อ๋อ มีเรื่องนี่เนาะ เออ เรื่องมันยาวอะ อ๋อ เออ เอ๊ะ ผมฟังตุ๊ลุงเล่าในเทปนี้สิ มันยาวแล้วครับ เออ นั่นกะ ครับ อันจั๊กจั่นมันฮ้อง อ๋อ ครับ เรื่องเก๊าเรื่องเหง้ามัน เอ๊ะ จะว่าจะได้ เออ เออ จั๊กจั่นมันฮ้อง ครับ เออ อันนกเก๊า เมื่อหัวทีนะ นกเก๊า มันฮ้องฟานมาเก็บบ่ากอก เก็บกอก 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 เก็บกอกเนี่ย ครับ ฟานก็มาเก็บ กำเดียวนก กำเดียวก็อันจั๊กจั่นฮ้องแวดยิง แวดยิงนี่กะ เออ อ๋อ แวดยิง แวดยิง ฟานก็ล่น ล่นไปต่ำใส่เครือบ่ากิ้งกะ เครือบ่ากิ้ง หน่วยบ่ากิ้งตกใส่หลังจ๊างอีกอะ แล้วก็ตกใส่หลังจ๊าง จ๊างก็ล่นไปข้องใส่งา งาก็เข้าต๋าไก่ ไก่ก็เผลอฮางมดส้ม มดส้มก็ขบหำวอก วอกล่นคือเครือบ่ากิ้ง กิ้งตกใส่หลังจ๊าง จ๊างล่นไปย่ำใส่อัน ย่ำใส่อีฮวก อ๋อ ก็เลยเดือดร้อนน่ะ เออ พอจ๊างย่ำใส่อีฮวก เออ อีฮวกมันแตกอยู่เนาะ ก็เลยเอา พญาอินทร์ก็เลยหื้อจั๊กจั่นเอาไส้เข้าใส่อันอีฮวกเหีย เออ เรื่องแบบนี้ อ๋อ ครับ ใส่ไส้อีฮวกเลย แล้วก็เอานกเก๊าเอาแก้วหื้อจั๊กจั่นเนี่ยสามแก่นหน้าผากว่าหั้น เรื่องปรำปราเนาะ ครับ เออ หมู่นั้น โอ้ ผลสุดท้ายเลยจั๊กจั่นมันก็เลยบ่มีไส้เนาะ มีไส้ ไส้หื้ออีฮวกนี่เนาะ ไส้ไปหื้ออีฮวกเหีย ครับ เออ เรื่องยาว แต่ถ้าอู้แต่นี่เรื่องมันจะยาวเนาะ เออ ตุ๊ลุงเนาะ เออ เอาลูกแม่แจ่มปู๊นโทรมา ครับ มันได้ยินถี่ก่อ อ๋อ ได้ยินถี่ครับผม โอ้ ฟังตาง 97.5 ผม อ๋อ เพราะว่าพอดีแม่แจ่มนี่มีเครือข่ายด้วยครับ อ๋อ มีเครือข่ายของ ซีเอ็น 77 เนี่ยครับ อ๋อ 97.5 ครับ โอ้ ดีแล้วเหรอ ฟังตึงวันเหรอ ครับ ฟังตึงวันครับ กับบ้านเฮาก็ฟัง ตี้คนอื่นฟังก่ะ อ๋อ ก็ตี้น่าจะมีอะครับ น่าจะมีคนอื่นฟังด้วย บ้านใก้เฮือนเคียงนี่นะ ครับ ผมว่าผมจะจวนเปิ้นเปิดเสียงรับสาย ออกเสียงรับสายด้วยนะ คนใดชอบก็ฟังเนาะ ครับ เสียงต๋ามสายนี่มันก็ดีพ่องบ่ดีพ่อง คนตี้มันลูกขวายมันจัง เออ เปิดของใผของมันนะ ดีแล้ว มันตี้จริงนี่นะครับ เฮาเปิดออกเสียงรับสายได้ดีนะ ธรรมะมันเจ้านะ มันมาแม่นเนาะ ครับ โอ้ ตุ๊ลุงเนี่ย อย่างตุ๊ลุงเข้ามาอู้เมื่อเจ๊าเนี่ย เอ๊ะ น่าจะตุ๊ลุงบอกว่า ตุ๊ลุงอู้เมื่อเจ๊าเนี่ยนะครับ ก็อันอย่างตลกตลกมันเล่าหื้อเขาฟัง ปลุกระดมเขาตื่นหน่อยอีกอะ เออ เออ น่าจะดีนะครับ เอาครับผม นมัสการนะครับ เออ เดี๋ยวผมจะโทรเข้า โชคดีเนอะ ครับ โชคดีแม่แจ่มบุญซ้ำ ฮัลโหล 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 ตุ๊ลุงเจ้า เออ ใค่ถามว่าลุงจู ป้อหนานจูเนี่ยใช่แฟนพี่ดวงจันทร์ก่อเจ้า ตี้ หมู่เนอะ ชลประทานน่ะเจ้า เออ เคยรำถวายหน้าพระที่นั่งเหมือนเท่า พร้อมกั๋นน่ะเจ้า เออ ป้อหนานจู เป๋นเพื่อนกั๋น เป๋นเพื่อน เปิ้นเสียชีวิตแล้วนะคะเจ้า พี่ดวงจันทร์แต่เจ้าอยู่ เออ ปากช่องน่ะเจ้า ตอน อยู่ตี้ไหน ตอนนั้นเจ้าอยู่ปากช่องเจ้า เออ ป้อหนานจูนี่อยู่ยั่งยืนมั้ยหรอ นั่นน่ะเจ้า ผมบ่แน่ใจ๋ แต่ว่าได้ยินเสียงเปิ้นเมินนะกั๋น เออ เอ๊ะ มันใช่ป้อหนานจู ใช่แฟนพี่ดวงจันทร์ก่ออย่างเงี้ย เออ เจ้า แม่น แม่นหัวเนาะ เออ ใผใค่ถามหยังก็ถามมาเน่อ จะพยายามอู้กู้คนกู้คน บ่เลือกตี้ฮัก บ่มักตี้จังนะ ใผมาอู้ตวยตุ๊ลุงก็ได้ ฮัลโหล เออ ฮัลโหล ฮัลโหล ไหว้สาตุ๊ลุง ไหว้สาตุ๊ลุง เจ้า บ้านป้าไพ ป้าไพได้อะ ป้าไพสันทรายเจ้า อ๋อ ปุ้นกะ ป้าไพปุ้นกะ ตะวาก็โทรมาแต่บ่ตันเปิ้น ไพเมืองขอนวะ เจ้า ป้าไพเมืองขอนเจ้า โอ้ ฟังตุ๊ลุงอู้ละม่วนใจ๋ เออ สนทนาธรรมกับตุ๊ลุงสักหน้อยได้ก่อเจ้า เออ เอากะ อู้เต๊อะ ตุ๊ลุง บ่เลือก เจ้านะ แม่ต๋ายตั้งอายุ 29 เจ้าฟังเซาะหาฟังตุ๊เจ้า เออ ฟังตุ๊เจ้าต๋นตี้อู้ถูกใจ๋ เออ เซาะ เออ ฟัง เออ ไปวัดมาตลอดตั้งอายุ 29 อะเนาะ เออ อยู่บ้านนี่ก็เมื่อเจ๊าแจ้งบ่แจ้งตี๋ 4 ปึ้มลุกกั๋นไล่วิทยุจะปวดมือ บ่าก่อนมันบ่ค่อยมีสถานี เออ เนาะ นะตุ๊ลุงเนาะ มันอะ แล้วก็ฟังตุ๊เจ้าต๋นดีๆ ก็หายากอะตุ๊ลุงเอ้ย เออ อันกะ เออ ไหลไปไหลมา ระยะหลังปี๋ 2 ปี๋มานี่มาปะ 95 ของท่านสุภาพิมล เออ เตสน์สารพัดปัญหาเนาะ โอ้ รอบครบวงจร บ่ได้เตสน์อย่างตุ๊ลุงนี่นะ เออ เตสน์บ่ใจ้อริยสัจสี่ บ่ใจ้ ระยะหลังนี่มันมีนักเนาะ เออ ลำเดียวมี 96 นี่ โห 96 นี่ดีขึ้น ก็หามาดีเมื่อเดือนนี้เนาะ สักเดือนนี้น่ะ เออ แล้วของตุ๊ลุงนี่ก่อนบ่ใจ้ชาติเดิม บ่ใจ้ใค่มีเน่อ เออ เจ้าก็หามาฟังชาติเนี้ย บ่กี่วันตี้แล้วนี่นั่นเน่อ เออ เออ ก่อนๆ บ่ใจ้ใค่มีแล้ว เออ มาฟังเจ้าจั้งไปทำบุญปี๋ตี้นี้ อ้ายเจื๊อปี้ต๋ายหลายคน ไปเซาะทำบุญแถวในวัด วัดในเวียงอะ เออ ไปวัดลอยเคราะห์พ่อง ไปวัดอะหยังพ่อง เออ เอาพระไปตานเปื้อเป๋นสิริมงคล เออ เปื้อสบายใจ๋ เออ แต่หาปะตุ๊เจ้านี่ต๋นตี้มันอู้อย่างตุ๊ลุงนี่หายากเน่อ เออ เปิ้นก็ดีของใผของมัน มันเหมือนกั๋น เออ มันยังได้ มันดีนะเจ้า แต่ว่าของตุ๊ลุงนี่เปิ้นว่าสายกลาง เออ สายกลาง สายกลาง คือยุติธรรมอะ เออ เหมือนเฮาฟังก๋านเมืองตี้ว่ายุติธรรมเนี่ย เออ ตุ๊ลุงนี่จะเป๋นยุติธรรม ฟังแล้วบ่ฮ้อนใจ๋ เย็นใจ๋ เออ เย็นใจ๋ เนี่ย ฟังแล้วม่วนใจ๋ เจ้าจะลุกมาฟังตุ๊ลุงเมื่อเจ๊า ตึงเกือบตึงวันนะ เออ แล้วเจ้าจะไหล ละ ของตุ๊ลุงตอบปัญหาก็เดี๋ยวเจ้าจะไหลไป เออ 95 พ่อง ต้องหาฟังใส่สมองดีๆ เมื่อวันเจ้าก็จะลากวิทยุเอาไปตวยแล้วก็ฟัง เออ ตุ๊ลุงดีเนาะ เออ ตุ๊ลุง จึงได้เปิ้นฮ้องว่าดีเนาะ ตุ๊ลุงยุติธรรมดีเนาะ เออ ตะวันเจ้าต้องได้ไปไหว้สาตุ๊ลุงแน่ๆ อะ เออ เจ้า แล้วเจ้าก็จดเบอร์โทรไว้แล้วนะ เออ 121222 มันก็เจ้า เออ อันนั้น ถ้าเจ้าจะไปเจ้าจะโทรว่าตุ๊ลุงอยู่ก่อ เออ ตี้ใค่ปะตี้ เพราะว่าเป๋นสิริมงคลบ่ดาย เออ นั่นตุ๊ลุงอู้ดีเจ้า จะได้อะ สอนคนดีขนาดเลยอะ เออ เฮาเซาะหาตี้มันสบายใจ๋เนาะ เออ ฟังแล้วม่วน เออ ฟังแล้วดี เจ้า โอ้ กึ๊ดเติงหาเถาะ เออ ยินดีเน่อ ยินดีเน่อ เจ้าค่ะ สนใจ๋ธรรมะธรรมโมดีละ เจ้า จะ เมื่อคืนนี้ก็เข้าวันศีลเนาะ เมื่อคืนนี้เนาะ เออ ก็ท่องธรรมจักรนะ เออ ท่องสะปะนะ ถ้าสักวันมันเหนื่อยเนาะ ตุ๊ลุงเฮาต้องทำงานเนาะ แม่น มันเนาะ มันเอาบ่ได้ตุ๊ลุง ตุ๊ลุงเจ้านะ จะ โอ้ ตุ๊ลุงฟัง เวลาเจ้านอนเดิ็กไปหน่อย สัก 11 โมงเตี้ยงคืน ตี๋ 1 เจ้าไปบ่ได้ มันเหงาหลับ เจ้าเลิกเลยได้ก่อ มันไปบ่ได้ มันเหมือนคนมุสา ไปไหน วันไหนก็ จะ ถ้าสมมุติว่าเจ้าทำผม วันนี้เจ้ายืนทั้งวัน อ๋อ เจ้าทำงานทั้งวันเนาะ อ๋อ มันเหนื่อยไว้เป๋นหยัง เมื่อคืนมันเนี่ย อ๋อ บ่ได้ตุ๊ลุง มันเหงาหลับ มันลู่หลับเพราะมันนักอะ มันบ่มีเจตนาหรอก เจ้า มัน ถ้ามีเจตนาอี้ก็มันผิดอ่ะ เจ้า ถ้ามีเจตนา มันง่วง มันเหงา มันเอาได้แล้วเนาะ เออ จะปฏิเสธไปเลยว่าวันนี้ เอาบ่ได้ เอานะโมต่อไปเนาะ ศีลธรรมนี่มันบ่ใจ้ว่าปรับหื้อหมด ผิดหื้อหมดเนาะ เจ้า เกิดจากเจตนาปุ้น เมื่อคืนนี้ ได้นักนี่ตุ๊ลุง เออ เมื่อคืนนี้จะตี๋ 1 ปุ้นน่ะ โอ้ แล้วแจ้งตี๋ 4 เฮาลุกแล้วเนาะ เออ ลุกมาฟังเปิ้นสวดมนต์ทำวัตรพ่องเจ้า ถ้าวันเฮาบ่ได้ว่าตวยเฮาฟัง เฮาก็ได้บุญก่อ เออ ฟังแล้วเฮาซึ้ง เออ ดีกะ เออ ยินดีเน่อ เจ้า สนใจ๋ธรรมะธรรมโม เจ้า ไหว้สาเจ้า ค่ะ สนใจ๋ธรรมะธรรมโมดี แต่หนุ่มแต่ก๋ำ ฮัลโหล ครับ ตุ๊ปี้ เออ เออ ตะกี้เปิ้นใค่ได้เบอร์โทร โอ้ ใค่เบอร์โทร เออ เอามือถือเนาะ จ๋ำมาเน่อ แม่อองเน่อ เอามือถือ มือถือ เนาะ เอามือถือ ป้อหนานจูเน่อ 06 ฮะ 06 586 586 9703 9703 06 586 9703 06 586 586 9703 9703 ครับ แล้วตี้บ้านก็ 212 ตี้บ้าน 212 573 573 ครับ 212 573 เนาะ ครับ แล้วเปิ้นถามว่าอันแฟนของ ป้อหนานน่ะ ดวงจันทร์ แม่นละ ถูกละ แม่นละ แล้วมีจีวิตอยู่ เสียไปแล้ว เออ เสียไปแล้ว แม่นละอีกอะ ครับ แม่นละ เออ เสียไปแล้ว ตี้ไปอันแสดงหน้าพระที่นั่งนะ เออ ทุกงานก็ เออ คงจะ เขาก็จ๋ำกั๋นได้อะเนาะ เออ ตี้นี่ เอ๊ะ จ๋ำเสียงได้อยู่นะว่า เออ มันจะแม่นบ่แม่นฮู้นะ เออ นั่นนะก็เสียงได้ เออ แล้วก็ โอ้ อย่างมายินดีกับไอ้น้องพิสมัย เออ มันอย่างมาเก่งแต๊เก่งว่า เออ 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 บ่ได้จดโล เออ มันบอกว่ามันบ่ได้จด ได้จ๋ำ บ่ได้จด แต่ มัน นอน คนเก่งก็ตึงเก่งนะ คือว่า นั่นน่ะ เปิ้นสนใจ๋อะ เปิ้นสนใจ๋ก็ตึงดีแต๊ เนาะ ตึงดีละอ่อน มันก็บ่ได้ละอ่อนละ ถ้าเถิงได้ เถิงขนาดนี้ละ โอ้ แถมน้อยเป๋นตี้ปึ้งจาวบ้านเปิ้น เออ แต่กะ เป๋นตี้ปึ้งจาวบ้าน ก็ใผตุ๊กอกตุ๊กใจ๋ก็ไปปรึกษาโล เจ้า พิสมัยนะ เจ้า คือความฮู้จันนะกะ ก็นะ ไอ้น้องพิสมัยก็หื้ออันจ๋ำเบอร์โทรนี่ไว้เต๊อะ เออ เนาะ เออ 06 เนี่ย 5869703 ถ้ามีหยังหื้อมันโทร โทรมาเต๊อะ เออ ใผจะมาโทรมาหยังปรึกษาหารือได้ เออ ทุกอย่าง จ๋ำไว้เน่อ พิสมัยเน่อ เนาะครับเนาะ เออ 065 586 06 586 9703 9703 ครับ 212 573 573 นี่ตี้บ้าน เนาะ ไหว้สาเน่อ ครับ เนอะ เจริญพร ไหว้สา เจริญพร ครับ โอ้ บ่ได้ใค่ย้างเลยเนี่ย ฮัลโหล เจ้า ตุ๊ลุงเจ้า เออ เจ้า เออ หวัดดี วันนี้เมื่อยนะตุ๊ลุง ฮะ วันนี้เมื่อย วันนี้เมื่อย เจ้า เออ เนาะ มันเปลี่ยนฤดูนะ เจ้า เป๋นไข้ เป๋นเมื่อยอะตุ๊ลุง เออ เออ เจ้า ฟังตุ๊ลุงเนี่ยเจ๊าแล้วเนาะ ตั้งแต่ตุ๊ลุงสวดมนต์แล้วเนาะ นั่นหา เจ้า นอนฟังเปิ้นเนาะ เออ นอนฟัง เดี๋ยวนี้ลุกละ เจ้า เดี๋ยวนี้ลุกละ ลุกละเจ้า เลยจะไปกาดเนาะ โอ้ ตู้ลูกก็ยังมีตี้วัดอยู่เจ้าเนาะ เออ นั่นหา เจ้า ตี้บวชอะเจ้า บวชกี่วันหมอเนาะ อันบ่ฮู้นะเจ้า เอาเปิ้นว่าเนาะ เจ้าเนาะ เออ เจ้า เออ โทรมารายงานตั๋วได้เน่อ รายงานตั๋ว เจ้า ยินดีเน่อ เจ้า เออ เจริญรุ่งเรือง เจ้า อายุ วัณโณ สุขัง พลัง สาธุเจ้า เออ ดีอกดีใจ๋ ปี้น้องวงศาคณาญาติลูกหลานเหลน โอ้ มาบ่เหือดบ่ขาด ฮัลโหล เจ้า เอ้า น้องพิมพ์ เจ้า เออ ว่าแต่ว่าไปได้ฟังตุ๊ลุงเป๋นหวัดเจ้า เออ หั้นเป๋นหวัด วันนี้จะถามปัญหาว่า แต๊บแป๊บเต้าลิ้นแลน คนเป๋นแสนกิ๋นบ่เตี้ยงเจ้า แต๊บแป๊บเต้าลิ้นแลน คนเป๋นแสนกิ๋นบ่เตี้ยงเจ้า คนเป๋นแสนกิ๋นบ่เตี้ยง เจ้า บ่ถามตุ๊ลุงเจ้า บ่ถามตุ๊ลุง ถามคนอื่นเจ้า ถามคนอื่นเนาะ เจ้า แต๊บแป๊บเต้าลิ้นแลน คนเป๋นแสนกิ๋นบ่เตี้ยง เจ้า อะหยังอ้อเนาะ เจ้า ใผได้ตอบมาเน่อ แต๊บแป๊บเต้าลิ้นแลน คนเป๋นแสนกิ๋นบ่เตี้ยง ใผได้ตอบมาเน่อ น้องพิมพ์บ้านเมืองกืดปู้น เป๋นหวัดตวยเหีย เอ๊ะ นี่จะใดบ่าเดี่ยว คนก็ปากั๋นเป๋นหวัดเป๋นอาน ปะตกปะเสี้ยง อากาศมันฮ้อนๆ หนาวๆ แต่ว่าเย็นซุ่ยๆ มาเจ๊า วันนี้ เออ มันเย็นนะเมาะ ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊ลุงเจ้า เออ ตอบปัญหาน้องพิมพ์ก่า ใจ้เจ้า ฮะ ใจ้เจ้า ใจ้ โทรลูกแม่แจ่มมาเจ้า โอ้ แม่แจ่มปู๊น โอ้ ไก๋แต๊ก่าว่าเนาะ เจ้า วันนั้นมาแวะหาตุ๊ลุงนี่แม่นก่อ ใจ้ก่า ใจ้เจ้า ใจ้เนาะ อ๋อ พอดีเจ้าอยู่หางดงปู๊นเจ้า แล้วมาอยู่ตวยลูกแม่แจ่ม แล้วมาฟังตุ๊ลุงไปแหม ก็เลยโทรมาอู้ตุ๊ลุงว่า ตุ๊ลุงถามว่า ฟังคนเดียวกายเนาะ เออ มีคนฟังนักเจ้า เออ เจ้า เออ ข้าเจ้าปะตุ๊ลุงครั้งสุดท้ายเมื่อตุ๊ลุงมาเทศน์ตี้ อะหยังอะ คาราวานกองทัพธรรมอะเจ้า อ๋อ ตี้วัดประชาธรรมนะเจ้า เออ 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 วัดแม่ขัก เจ้า เอ้า ตี้นายกเปิ้นเอามาเนาะ เจ้า เจ้า โอ้ อยู่หางดงก็ฟัง เจ้า ไปแม่แจ่มก็ฟัง ไป จอยมาอยู่ แม่แจ่ม จอยมาฟังอยู่เจ้า เออ เจ้า ยินดีนะ โทรมาอู้ตุ๊ลุงตี้บ่ได้นะเจ้า เออ มาอู้กั๋นบ่ได้ เจ้า เออ ยินดี ไหว้สาเจ้า เออ ยินดี เจ้า เจริญพร เน่อ ใผตอบได้ตอบเน่อ ปัญหาของน้องพิมพ์นะ แต่แป๊บเต้าลิ้นแลน คนเป๋นแสนกิ๋นบ่เสี้ยง อะหยังอ้อ ฮัลโหล ฮัลโหล ตอบอะ นมัสการครับ ตุ๊ลุงครับ เออ ผมขอถามอีกสักหน่อยนะครับ เออ อันกำว่าอารามกับวัดนี่นะครับ ภาษาใต้ต่างกั๋นอย่างใดครับ ตุ๊ลุงก็ช่วยอธิบายให้ฟังนะครับ เผื่อฟังกับวิทยุนะครับ แม่แจ่มเหรอ ไม่ใช่ครับ โทรมาจากทางสถานีรถไฟครับ อ๋อ อารามกับวัด ครับ มันแตกต่างกั๋นอย่างใด ทั้งๆ ที่ก็มีพระเหมือนกั๋นเลยนะครับ มันแตกต่างกั๋นอย่างอี้ บ่าเดี่ยวนี้ วัดถ้าบ่เถิง 4 บ่เถิง 6 ไฮ่ เป๋นอาราม เป๋นตี้พักสงฆ์ ถ้า 6 ไฮ่ขึ้นไป เข้าอยู่ในกรมศาสนาแล้ว ฮ้องว่าวัด เข้าใจ๋ครับ ได้ยิน ผมลืมไปละ วัดกับอารามนี่ ตั้งแต่ 6 ไฮ่ขึ้นไปเป๋นวัด ถ้าบ่เถิง 6 ไฮ่เป๋นอาราม เป๋นตี้พักสงฆ์ เปิ้นว่ากั๋นอย่างอี้นะ ตึงวันนี้นะ ถ้า 6 ไฮ่ขึ้นไปเป๋นวัด คงจะเข้าใจ๋แล้วกั๋นฮะ ถ้า 6 ไฮ่ขึ้นไปเป๋นวัด ถ้าบ่เถิง 6 ไฮ่เป๋นอาราม มันเหมือนกับอำเภอกับกิ่งอำเภอ กิ่งอำเภอนี่มีประชาชนน้อย แต่ว่าอยู่ไก๋อำเภอ เลยไปตั้งกิ่งไว้ ถ้าประชาชนพลเมืองมากขึ้น จะตั้งว่าเป๋นอำเภอ เข้าใจ๋ต๋ามนี้ตวยเน่อ แต่แป๊บเต้าลิ้นแลน คนเป๋นแสนกิ๋นบ่เสี้ยง ใผตอบได้พ่อง ตอบมาเน่อ กำเดียวจะ 7 โมงละ ตุ๊ลุงจะยั้งละ วันพูกก็ปะกั๋นแถม ฮัลโหล ฮัลโหล เออ การตุ๊ลุงครับ เออ อันนี้ผมบ่ได้ตอบปัญหาครับ โทรมาแจ้งให้ตุ๊ลุงฮู้ว่า อัน ผมโทรมาจากลี้นะครับ ชัดเจนดีครับ โอ้ ลี้ปู้นก่อน ครับผม บ้านหังนะ บ้านไอ้แพะหนองห้า ตางไปวัดพระบาทห้วยต้มนะครับ โอ้ แพะกะ ครับ โอ้ ครับ ไก๋แต๊ไก๋ว่าเนาะ ครับ ฟังกั๋นนักครับ เออ ม่วน ฟังตุ๊ลุงนี่ เออ เออ ครับ โอ้ ฟังกั๋นตึงลูกตึงเมียหมดอะ บ้านผมน่ะ เออ เออ ครับ ผมมาแจ้งหื้อตุ๊ลุงตะอี้บ่ได้ครับ ว่าฟังชัดเจนดี เข้าใจ๋ดีก่อ ครับผม เข้าใจ๋ง่ายครับ เออ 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 สอนคนดี โอ้ เออ เออ ม่วน เออ เออ ครับ เตี้ยครับเนาะ เออ เออ ยินดีเน่อ ครับผม โอ้ เมืองลี้ปู้นเนาะ ครับผม ครับ เออ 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 เมืองลี้ เมืองลี้ ใผตอบยังบ่ได้เตื้อเนาะ แต่แป๊บเต้าลิ้นแลน เอาไว้หื้อโอกาสหน้า ถ้าใผได้ก็ตอบมาแถม เออ ฮัลโหล ฮัลโหล ฮัลโหลครับ เออ ฮัลโหล เออ ตอบปัญหาตุ๊ลุงครับ เออ ตอบปัญหาตุ๊ลุง น้องพิมพ์ อะหยังอ้าว ลิ้นนะครับ ลิ้นเนี่ย ครับ เออ มันเป๋นจะใด คนเป๋นแสนกิ๋นบ่เสี้ยง อธิบายมาลอ ดักปิ้งเว้ย เอาละเนาะ ขอปากั๋นมีความสุขความเจริญในหน้าตี้ก๋านงานทุกประก๋าน อยู่ด้วยความบ่ประมาท ปั๋นปอนหื้อมีโจคมีลาภเน่อ ฮับปอนตุ๊ลุง สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง